안녕하세요 여러분, 오랜만에 실시간 켰어요. 남산은 하짜임님, 제 구독자가 비공이든 공개든 무슨 상관이에요. 그리고 시청자가 있든 말든 신경 끄세요. 아, 닉을 보니 윤차하는 사람을 거꾸로 한 거네. 저 반문은 안 받고 있어요. 반문 아니라니까요? 너는 차단이 답이다. 안녕하세요. 오늘은 용돈을 모아야 돼서 초능력을 파는 상점을 열었습니다. 네, 초록님 3억입니다. 단 나쁜 마음을 먹을 시 능력은 없어집니다. 네, 능력은 10분 뒤에 나타납니다. 네, 다음 손님. 아, 응. 네, 다음 꼰대. 응, 너 꼰대. 응, 욕하지 말고. 응. 아, 진상이 너무 많아. 네, 괜찮아요. 여러분, 저 학원 갔다 와서 킬게요. 길기 쉬운데 해킹해서 이미지 망쳐야지. 안녕하세요. 아니 길기입니다. 아니 님은 구독자도 적은 게 뭐 이리 말이 많아요. 아 어쩌라고. 미안. 나 같은 물이야. 더 이상 못 밝혀. 알겠어. 와, 친구한테 해킹당해서 어이 털린 귤귤입니다. 그걸 네가 어떻게 알아? 아, 그래? 그럼 난 사이버 수사대에 신고하러 가야겠다. 아, 그러셨구나. 그렇게 사람을 불쌍하게 생각했으면 해킹을 하지 말지 그랬어. 휴, 이 정도 눈치를 주면 양심이 있으면 알아듣고 사과를 해야지. 넌 그저 병명만 차고 있고. 네가 눈치가 없어도 이 정도면 알아들어야지. 내가 넌 줄 어떻게 한 줄 알아? 목소리도 똑같고 처음에 네가 아보카까지 말했잖아. 아, 그리고 여기 친구들, 교장쌤, 담임쌤, 부모님, 교감증이 들어있거든. 뭐 알아서 해. 휴, 기분이 나쁘니 우리 펜션에 2박 3일로 놀러 갈래? 내가 쏜다. 그러면 지금 예약한다. 아, 미안한데 같이 못 갈 것 같아. 아니, 그런 게 아니라 너랑 우리랑 친하지도 않잖아. 그렇게 가고 싶으면 너네 우리 애들이랑 가. 그럼 넌 다음에 가자고. 오렌지, 딸기, 수박은 아무튼 내일 1시까지 과일공원으로 와. 안녕하세요, 귤귤입니다. 너무 통쾌하네요. 아, 미안. 난 너 친구라고 생각한 적 없어. 내가 널 꼭 데려가야 된다는 법 있어? 내가 그렇게 바보는 아니야. 나도 소문 들었어. 너 차단. 야
나 내 옆에서 네가 사이다 말리는 거 처음 봐.